ކުލަގަދަކޮށް ފާހަގަކުރަން އަޅުގަނޑުމެން ވެސް ނިންމީ މިރަށުގަ އެކި މަގުތަކުގަ މީހުން ހޭލުންތެރިކުރުމުގެ ގޮތުން ތަފާތު ގޮތަކަށް ވެހިކަލް ބުރެއް ބޭއްވުން މިއޮތީ ފުރަތަމަ ކަމަކަށް. އޭގެ އިތުރުން ދެން އަޅުގަނޑު ކޮންމެސް ވަރަކަށް ތިބޭފުޅުންނަށް މި ބައްޔާ ބެހޭ ގޮތުން ކޮންމެސް ވަރެއްގެ މައުލޫމާތުކޮޅެއް ދެވޭތޯ ބަލާނަން. އެއިޑްސްއަކީ އަދި މިހާތަނަށް އެއްވެސް ފަރުވާއެއް ނުހޯދިފަވާ ވަރަށް ނުރައްކާތެރި ބައްޔެއް. މި ބަލި އެންމެ ފުރަތަމަ ފެނިފަވަނީ ޖަނަވާރުންގެ ގައިން، އެއީ 1980. And then